มาบอกง่ายใส่ฟังแท้หมู่เจ้าขา พระเอกคนใหม่หมู่เจ้า ดาประจำหมอลำอลังการโชว์ หรือเสียงวิหค 2 นั่นเอง หลายคนก็สิอยากเห็นหน้าแล้วเนาะ ผู้ใดล่ะ เพิ่นสิว่า โอ้ย ตาฮักตาแพงคือหยังนี่ บอสโนดเพิ่นเชียร์ไว้หยังนี่ คือหมู่เจ้าเชียร์คักเชียร์แน่ เห็นบ่ น้องหยังนี่ น้องไอคิว น้องคิวนะคะ แม่นบ่ล่ะ เอิ้นชื่อเพิ่นผิดบ่ล่ะหมู่เจ้าขา น้องไอคิวอลังการโชว์นะคะ เป็นหยังค่อยว่าบอกได้ใส่ฟังหมู่เจ้าขา เมื่อวานนี้สมหญิงนะฮะ ได้ผ่านเข้าไปเจอหน้าโปรไฟล์หน้าเฟซเพิ่นหมู่เจ้าขา เนาะ น้องกะแชร์โพสต์ของวงหมอลำ ของหมอลำของเจ้าของคือละ อลังการโชว์ แล้วน้องกะแชร์ไป แล้วน้องไม่ได้เปิดสาธารณะหมู่เจ้าขา สมหญิงก็เลยอินบ็อกซ์ไป ก็เลยไปแนะนำน้องว่าให้เฮ็ดแบบนี้แบบนี้ และที่สำคัญนะ ที่สำคัญสมหญิงบอกว่าให้น้องนะ ว่างๆ ก็เฮ็ดร้องเพลง เฮ็ดเพลง แต่งเพลงอีหยังอะ ร้องเอง สร้างความสามารถเจ้าของลงไปในช่องให้แฟนคลับ FC ได้เห็นเฮา ได้เข้ามาติดตาม ได้เข้ามาชมเฮาหมู่เจ้าขา น้องน่ารักนะฮะ น่ารักจั่งใดเพิ่นสิว่า น้องทำตามหมู่เจ้าขา หลังจากที่สมหญิงได้บอกไปนะฮะ น่าชื่นชมมาก และน้องยังบอกว่า ขอบคุณมากเด้อที่แนะนำนะ สมหญิงมีความฮักความแพง เพราะว่านางอะเป็นคนที่ซื่อๆ หมู่เจ้าขา ยังไม่มีเล่ห์เหลี่ยมนะฮะ ยังบ่แบบเกรงในโลกสังคมของหมอลำหมู่เจ้าขา ก็เป็นดาราว่าซั่นเถาะเนาะ นะ นางเฮ็ดคลิปลงไปนะฮะ สมหญิงนี่เอามาคลิปนี้มาบอกหยัง อยากสิชื่นชมและก็อยากสิแนะนำให้แม่ๆ พี่ๆ นะคะ เอ็นดูน้องแหน่เด้อหมู่เจ้าขา ซื่อมากเลยนะคะ เนี่ย ในใจเลยมักแบบหน้าลาวๆ หน้าเถื่อนๆ บอกเขาหน้าลาวเพิ่นสิว่า เอามาชมกัน เพิ่นลงคลิปอีหยัง เพิ่นจะบอกไปเสร็จ หมู่เจ้าขา ว่าสิเว้าแต่มื้อวานนี่ล่ะ ก็เลยเลื่อนมาเว้ามื้อนี้ บ่มีเวลา คาเป็นย่างไส้กรอกอยู่หมู่เจ้าขา จำหน่ายไส้กรอกอีสานซั้นเด้ ว้าว เว้าหลายใหญ่ห่าง อยากเบิ่งแล้ว เพิ่นสิว่าเสียงดีบ่นะ อันนี้เพิ่นมาประกวดเด้ มาคัดเลือกเด้นะคะ มาออดิชั่นผ่านเด้นี่หมู่เจ้าขา เข้ารอบ 10 คนนะคะ เอ้ย บ่ใช่ธรรมดานะคะ เอาจวดๆ ไปเบิ่งกัน คนเฮ็ดงานอยู่เมืองกรุงเทพ เจ็บหัวใจคือค้อนตอกน้ำ ย้านหลงคู่บ้านดอน เอาเงินมาอ้อนมาอ้าง รับดอน เอาเงินมาอ้อนมาอ้าง ลำลำ ย้านใจปานนี้เปลี่ยนแปลง โอ้ย เลยแต่ขนลุกหมู่เจ้าขา ผู้ใดอยากสิไปเบิ่งน้อง ไปติดตามน้องนะคะ นะ ชื่อนี่เห็นบ่ ชื่อน้องนะ น้องไอคิว อลังการโชว์หมู่เจ้าขา นั่นล่ะ กดเข้าไปเลย อู้ ตาฮักคือหยังนี่ บอกได้ใส่ฟังกัน ผู้อื่นอีหยังเพิ่นอวดเก่งอวดดีคือหยังนี่หมู่เจ้าขา อันนี้เพิ่นบ่ได้อวดเก่งอวดดีนี่ เขาเจ้ายอมรับนะฮะ เฮาแนะนำเพิ่นก็ยังฮู้จักขอบคงขอบคุณหมู่เจ้า ตาฮัก